పేరు పెడుతుంది. సరస్వతి అన్నది మీ సంప్రదాయం, మన సన్యాస సంప్రదాయం. స్వామి అన్నది టైటిల్, మిస్టర్ మిస్సెస్ అవ్వాల్సిన టైటిల్ ఉంటుంది స్వామి. కాబట్టి మీ పేరైతే శివరామానంద సరస్వతి సంప్రదాయం. స్వామి అన్నది ఊరికే టైటిల్, స్వామి శివరామానంద సరస్వతి అని మీ పేరు. హే స్వామి శివరామానంద సరస్వతి శుభం భూయా. ఇప్పుడు మీ పేరు చాలా నిష్ఠ కలవాడము కనుక మీకు స్థిత ప్రజ్ఞ అనే నామధేయాన్ని ఇస్తున్నాను. పాత పేరు మర్చిపో, ఇదే పేరు. ఓకే, చూడండి, పాస్పోర్ట్ అది దాని గురించి మీరు చింత చేయకండి, దాంట్లో మార్పులు ఏం చేయనక్కర్లేదు. నువ్వు చేసుకో, పాస్పోర్ట్లో మార్పు చేసుకో. ఈ పేరు స్థిత ప్రజ్ఞ. ఓకే, సంప్రదాయం సరస్వతి, మన స్వరూపము ఆనందం. స్థితప్రజ్ఞుడు ఆనందంగా ఉంటాడు, స్థితప్రజ్ఞుడు దుఃఖించడు. ఏవో దుఃఖాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, మనం ఉల్లాసంగా ఉంటాం. టైటిల్ స్వామి, స్వామి స్థిత ప్రజ్ఞానంద సరస్వతి అది మీ పేరు. నువ్వు ఆ భగవద్గీతలో స్థిత ప్రజ్ఞ లక్షణాలను కంఠస్థం చేసుకుంటు, అది ఎప్పుడప్పుడు గుర్తు చేసుకుంటాను. అంతే, నేను అలా చేస్తూ ఉంటాను. నన్ను పూజ స్వామి పేరు పెడుతున్నాను. సరస్వతి అన్నది మీ సంప్రదాయం, మన సన్యాస సంప్రదాయం. స్వామి అన్నది టైటిల్, మిస్టర్ మిస్సెస్ అవ్వాల్సిన టైటిల్ ఉంటుంది స్వామి. కాబట్టి మీ పేరైతే శివరామానంద సరస్వతి సంప్రదాయం. స్వామి అన్నది ఊరికే టైటిల్, స్వామి శివరామానంద సరస్వతి అది మీ పేరు. హే స్వామి శివరామానంద సరస్వతి శుభం భూయా. ఇప్పుడు మీ పేరు చాలా నిష్ఠ కలవాడము కనుక మీకు స్థిత ప్రజ్ఞ అనే నామధేయాన్ని ఇస్తున్నాను. పాత పేరు మర్చిపో, ఇదే పేరు. ఓకే, చూడండి, పాస్పోర్ట్ అది దాని గురించి మీరు చింత చేయకండి, దాంట్లో మార్పులు ఏం చేయనక్కర్లేదు. నువ్వు చేసుకో, పాస్పోర్ట్లో మార్పు చేసుకో. ఈ పేరు స్థిత ప్రజ్ఞ. ఓకే, సంప్రదాయం సరస్వతి, మన స్వరూపము ఆనందం. స్థితప్రజ్ఞుడు ఆనందంగా ఉంటాడు, స్థితప్రజ్ఞుడు దుఃఖించడు. ఏవో దుఃఖాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, మనం ఉల్లాసంగా ఉంటాం. టైటిల్ స్వామి, స్వామి స్థిత ప్రజ్ఞానంద సరస్వతి అది మీ పేరు. నువ్వు ఆ భగవద్గీతలో స్థిత ప్రజ్ఞ లక్షణాలను కంఠస్థం చేసుకుంటావు, అది ఎప్పుడప్పుడు గుర్తు చేసుకుంటాను. అంతే, నేను అలా చేస్తూ ఉంటాను. నన్ను పూజ